코다 브릿지였고요 오늘 여러분 저희 코다 브릿지 코다 브릿지 모두 기억하실 수 있으시죠? 네! 감사합니다 오늘 이렇게 늦은 시간까지 저희와 함께 해주셔서 너무 감사드리고요 남은 밤에도 즐겁게 잘 마무리하시길 바랍니다 감사합니다 감사합니다 앵콜! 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 감사합니다 여러분 안 그래도 땀나는데 저 앵콜 안나가지고 얼마나 더 땀나는지 몰라요 앵콜 듣고 싶었거든요 왜냐면 제가 오늘 함께 해주신 여러분들 너무 감사하고 또 사랑하는 마음을 담아서 앵콜곡 사실 살짝 준비했어요 그럼 앵콜곡 감사합니다 여러분 감사합니다 여러분 진짜 정말 오늘 모든 분들 여기는 모든 분들 저희 코다 브릿지가 언제나 사랑해 감사합니다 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 감사합니다